শ্রীকৃষ্ণ, রাধে রাধে, শুভ সকাল, সুপ্রভাত, গুড মর্নিং। সবাই কেমন আছো? আশা করি সবাই ভালো আছে, আর আমি তোমাদের ভালো আছি। রঙটা দেখতে হচ্ছে শুধু এই গোপে দাঁড়িয়ে, আর এইখানে বহুত বহুত রং খেলা, আনন্দ মস্তি সবই হয়েছে। সমস্যা আছে, সমাধান হবে। তোমরা কেমন রং খেললে অবশ্যই জানিও। আসলে তো কী বলো তো, আমি আর কালকে মাথা ঘষিনি, মানে মাথায় শ্যাম্পু ট্যাম্পু করিনি। এমনি চান করেছি, বাট সাবান টাবান মাখা হয়নি। जरा तस्वीर से तू निकल के सामने आ, मेरी महबूबा, मेरे महबूबा, मेरे महबूबा, मेरी महबूबा। जरा तस्वीर से तू निकल के सामने आ, मेरी महबूबा, मेरी महबूबा, मेरी महबूबा। কত যে সাগর নদী পেরিয়ে এলাম আমি, কত কত তোমারে মতো এত অপরূপ সুন্দর কাউকে তো দেখিনি তো আর। নিরুপমা, মনে রেখো, অনুপমা, মনে রেখো, হাওয়ায় হাওয়ায় দোলে ওই কাশফুল, শান্ত দিঘির পাড়ে পড়ে এলো সুর, আলতো ছোঁয়া, আলতো পায়ে। कब तक चुप बैठे, अब तो कुछ है बोलना, कुछ तुम बोलो कुछ हम बोले, ओ ढोलना। मर जाना था ये भेद, नहीं तो ढोलना, हे ढोलना। দেখো চুলগুলো পর্যন্ত হোয়াইট হয়ে গেছে। हम दो प्रेमी हटके यारा, दिल बीमारे हटके, क्योंकि तुम हो हटके, क्योंकि तुम हो हटके, टन टना टन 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 टन। हमको सिर्फ तुमसे प्यार है, बस तुम्हारा इंतजार है। देखो देखो कह रही है दिल की बेखुदी, बस तुम्हारा इंतजार है। तो चलो, टाटा, लव यू।